ខ្ញុំជួបអង់គ្លេសក្រូមីកូដែលជាអតីតរដ្ឋនៃកាបតេរបស់សហភាពសូវៀតនៅពេលនោះខ្ញុំអាយុ 25ឆ្នាំដល់អង់គ្លេសក្រូមីកូអាយុ 72ឆ្នាំអញ្ចឹងឥឡូវផ្ទុយគ្នាលេខផ្ទុយគ្នាខ្ញុំគិតហើយគិតទៀតថាបើខ្ញុំក្មេងរបៀបនេះហើយប្រទេសយើងក្ររបៀបនេះតើទៅជួបគេរបៀបម៉េច ខ្ញុំជិះយន្តហោះពីហាណូយតម្រង់ឈ្មោះទៅមូស្គូនៅលើយន្តហោះខ្ញុំដេកមកលក់សោះពេលយន្តហោះចុះនៅមុំបៃដេកក៏មកលក់ពីមុំបៃទៅដល់តាស់កេតដេកក៏មកលក់ចេញពីតាស់កេតទៅមូស្គូចាប់ដើមលក់បន្តិចប៉ុន្តែនៅក្នុងចន្លោះពីមុំបៃទៅតាស់កេតខ្ញុំគិតថា ប្រទេសធំឬប្រទេសតូចគឺជាប្រទេសមួយដូចគ្នាទោះបីខ្ញុំខ្វែងប៉ុន្តែខ្ញុំក៏ជាតំណាងជាតិមួយយន្តហោះបានចុះចតប្រមាណជាម៉ោង3នៅទីក្រុងនៅឯទីក្រុងមូស្គូស្រាប់តែកលេចពីលើយន្តហោះទៅឃើញទង់ជាតិមកគូដាក់ នៅក្បែរយន្តហោះដែលយើងចោះទៅព្រោះពេលនោះជាទស្សនកិច្ចលើករបបរបស់ខ្ញុំទៅអតីតសហភាពសូវៀតដើម្បីឆ្លងកាត់ទៅចូលរួមការិយាល័យសម្រាប់សម្បូរនៃចលនាបញ្ចុះបកសព័ន្ធនាពេលនោះបន្ទាប់ពីឃើញទង់ជាតិដែលដាក់នៅដងលើដងទង់ជាតិទឹកពីរទង់ជាតិសហភាពសូវៀតនិងទង់ជាតិកម្ពុជា បន្តិចក្រោយមកឃើញឡានមួយគ្រឿងដោយដាក់ទង់ជាតិពីរមកជាមួយទង់ជ័យម្ខាងគឺកម្ពុជាទង់ជ័យម្ខាងគឺសូវៀតដូច្នេះអ្វីដែលខ្ញុំគិតគឺត្រូវទោះបីប្រទេសខ្ញុំក្រក៏ប៉ុន្តែគឺជាជាតិមួយទោះបីខ្ញុំខ្វែងក៏ប៉ុន្តែខ្ញុំតំណាងឲ្យជាតិមួយជាតិមួយពេលនោះបើជាឯកឧត្តមអគ្គរដ្ឋទូតនៅចាំកម្ពុជា អតីតអនុរដ្ឋមន្ត្រីការបរទេសសូវៀតនៅពេលនោះឈ្មោះហ្វីរូបីជាអ្នកមកទទួលខ្ញុំដល់ពលិទ្ធយន្តហោះនោះហើយគឺជារសជាតិដំបូងនៃកិច្ចសន្ទនាការទូតរវាងរដ្ឋមន្ត្រីការបរទេសពីប្រទេសក្រីក្រមួយពីខ្វៃពីយុវជនម្នាក់ជាមួយនឹងអ្នកការទូតជើងចាស់ សម័យសង្គ្រាមលោកលើកទី2អង់គ្លេសក្រូមីកូជាអគ្គរដ្ឋទូតនៅសហរដ្ឋអាមេរិកហើយពេលដែលខ្ញុំទៅដល់មូស្គូពេលដែលខ្ញុំត្រឡប់ពីកូឡូមបូទៅវិញបាទខ្ញុំបានជួបអង់គ្លេសក្រូមីកូដោយសារពេលនោះអង់ត្រូអង់គ្លេសក្រូមីកូត្រូវអមដំណើរ អតីតប្រធានាធិបតីសហភាពសូវៀតលេវនីតប្រេសនេះទៅហែលសង្គីដើម្បីចុះហត្ថលេខាលើកិច្ចព្រមព្រៀងហែលសង្គីរវាងអាមេរិកនិងសូវៀតស្ដីពីអាវុធនៅអឺរ៉ុបដែលឥឡូវនេះកិច្ចព្រមព្រៀងនោះហាក់ដូចជាត្រូវបានបំផ្លាញទៅហើយចំណុចអស់ទាំងនេះគឺជាចំណុចដែលខ្ញុំក្រាន់តែរំលឹកថា ហើយយាដំលោកជំទាវធ្វើជាអ្នកការទូតចំនួននេះវាសំណាងណាស់ទៅហើយវាសំណាងណាស់ទៅហើយចំនួនខ្ញុំធ្វើរដ្ឋមន្ត្រីការបរទេសរហូតដល់ធ្វើនាយករដ្ឋមន្ត្រីអ្នកដែលអមដំណើរខ្ញុំមានសិទ្ធិទទួលបានប្រាក់ត្រឹមតែ 50 ដុល្លារតែប៉ុណ្ណោះទាំងអស់គ្នាស្មើស្មើគ្នាមានសិទ្ធិមានលុយដាក់កប៉ាល់ត្រឹមតែ 50 ដុល្លារទេ 50 ដុល្លារទេ រាប់តាំងពេលទៅមុនចុះហត្ថលេខាលើកិច្ចព្រមព្រៀងប៉ារីសពេលដែល ANC ទៅកាន់កាប់អាសនៈនៅអង្គការសហប្រជាជាតិនៅញូវយ៉កគណៈប្រតិភូរបស់រដ្ឋកម្ពុជាដែលដឹកនាំដោយខ្ញុំទៅនៅសន្តិការមួយគេហៅថាអាសែលសេវីសអត់មានណាប្រើទេសន្តិការទេប៉ុន្តែត្រីភាគីនៅ សន្តិការ5ទាំងអស់កម្ពុជាសន្សំលុយដល់ប៉ុណ្ណឹងសន្សំលុយដើម្បីប្រជាជន
Dương ọt hiên chậm nay từ nơi sẵn thạc kia thông thông thế. Lúc chậm tiêu nà nó ai đang hay nè nè đó tì nơi không hiện kim xe xe ai đặt nơi tì nó khi ông nơi sẵn thạc kia phụ khi ông nơi sẵn thạc kia hãy bà ca cho cha phê ông ta được nói vinh khi ông nơi à sẵn thạc kia ọt cài cho bà ọt cài cứ nơi à so xong lúc chậm tiêu là kẻ rọt tụt bà rám bất chật đăng ai cả lấy so sông ọt miên sẵn thà kia cài pi cài áp cài bay cài buôn cài bẻ bay tê miên à con băng cái lô kia tân nâng nông thầm ấy ngay mũi vượt đánh à pui dít à mà sân cầm đa ư đô vượt đánh à pui dít nguyên là nghĩa mà nâng thơ mấy học tập ở buôn nó à nâng ruột chiết này bà nhà ruột chiết này bà nhà à lời thơ mấy dương ớt tờ nơi sẵn thà kia cài pram cả lấy ná bàn tì dương sẵn xóm pra dương sẵn xóm pra hỡi tư cả lá khai có miễn sức đạn lùi $50 tư mà tất có $50 cứ miễn tập bản ớt ớt miễn ấy chả ăn lươi vì đấng tì ớt nó kêu xong phải chết ở pizza là bàn bản tên không phải đây thầy lớn nè Phật biểu vọt một trầy tốt vào những nơi cao vật tế có một hôn và màn đây những tên tệ rưu rô vị thi đã bị cắt và thoi ca là ba nên một trầy ca tốt rồi bỏ dương Phật chạy từ lời chồng nói như cứ chứa ca cho chạm thông nào hỏi khi ông cứ chưa tố ăn mùi không chồng nào tố ăn đã bán cho nó cắt rồi dạ bê đó là ba rồi dạ bê xe ra bụi cho làm hơi đối chứ nè nhóm nơi tay bắn to này dưới thả mình trơn ai nè nào một đất cho bóng rồi bỏ dương hỏi con mình trơn giọt ảnh thức vào tay chết rồi bỏ dương tận đó đôi cho mùi nàng ca ăn được cuộc rưu cho mùi nàng tận ốc oh. Bất chức nguyên làm lại, hỏi về thao tiếp phong. Bỏ sân bởi bắp bỏ dương bằng ai chẳng vọt bạn. Hỏi đồng rơi hỏi thứ tự tam cả bằng khất bằng khom rồi bỏ nẹ đợt tì. Tà dương chưa bởi tì miền ai kỳ rích đang ở thơ bởi tài tì. Chùm non muốn nè cả hôm bót sẽ tự cách miền bởi cục tư. Nơi xa tay xa phim sổ viết nâng ở rộp khả ca hơn đại hai thằng cô mê công nó bốc cho môi Việt Nam lao nâng ở đìa tại bọn đâu đại đó là ca control xóm rạp Campuchia rồi riêng miền chí vứt.